నమస్తే ఫ్రెండ్స్. మనం ఈరోజు వచ్చేసి ఒక జలుబు టాబ్లెట్ గురించి తెలుసుకుందాం. దీని పేరు వచ్చేసి మౌంటెక్ ఎల్సీ. దీన్ని సన్ ఫార్మా అనే కంపెనీ తయారు చేస్తుంది. ఇందులో కాంపోజిషన్ వచ్చేసి మౌంటెల్కాస్ట్ సోడియం అనేది 10 mg ఉంటుంది. లివ్సిట్రిజిన్ హైడ్రోక్లోరైడ్ అనేది 5 mg ఉంటుంది. ఈ టాబ్లెట్ అనేది జలుబుకు చాలా బాగా పనిచేస్తుంది. ఇంకా దగ్గు ఉన్నా కానీ, ముక్కు కారడమైనా కానీ, మన ముక్కు కారడం, కళ్ళు నుండి నీరు కావడం, కళ్ళు ఎర్రబడినప్పుడు, ఇంకా మనకు ఎలర్జీ ఉన్నప్పుడు, ముక్కు దిబ్బడ ఉన్నప్పుడు కూడా దీన్ని వాడితే తొందరగా ఉపశమనం అనేది కలుగుతుంది. ఇంకా గొంతులో గులగుల కిచకిచ అని వచ్చినప్పుడు కూడా దాన్ని కూడా తగ్గిస్తుంది. దీన్ని అనేది ఎలా యూజ్ చేయాలంటే, తిన్న తర్వాత నైట్ పడుకునే ముందు ఒక టాబ్లెట్ అనేది వేసుకోవాల్సి ఉంటుంది. దీన్ని 3 రోజులు కానీ 5 రోజులు కావాలని వాడాలి. ఎక్కువ అనేది వాడకూడదు. దీన్ని నైట్ ఎందుకు తీసుకోవాలంటే కొంచెం నిద్ర వస్తుంది, అందుకే నైట్ మాత్రమే తీసుకోవాలి. దీన్ని ప్రెగ్నెంట్స్ లేడీస్, బ్రెస్ట్ ఫీడింగ్ మదర్స్ అనేది డాక్టర్ సలహా తీసుకొని మాత్రమే వాడాలి. దీన్ని మందు తాగిన తర్వాత తీసుకోకూడదు. ఇంకా నైట్ టైం వెహికల్స్ నడిపేవారు కూడా దీన్ని తీసుకోకూడదు, ఎందుకంటే నిద్ర వస్తుంది కాబట్టి వాళ్ళకి ఇబ్బంది కలుగుతుంది. మరియు దీని సైడ్ ఎఫెక్ట్స్ వచ్చేసి హెడేక్ ఉంటుంది, స్టమక్ పెయిన్ ఉంటుంది, నోరు వెండిపోవడం, అలసట లాంటివి కలుగుతాయి. ఇవి లక్షణాలుగా మనకు కనిపించినప్పుడు డాక్టర్ను సంప్రదించడం బెటర్. ఓకే ఫ్రెండ్స్, ఇంకా ఏదైనా మెడిసిన్ గురించి డౌట్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. దాని మీద